చూసారుగా చేప ఆకారంలో ఎంతంత పెద్ద పెచ్చులు ఈ బెడ్రూమ్లోని ఈ గోడలో నుంచి ఊడిపోయినటువంటి కళాఖండాలు. ఇంత పెద్ద పెద్ద పెచ్చులు ఊడిపోవడానికి పెద్ద కారణం ఏంటి తెలుసా? వాటర్ లీకేజీ ప్రాబ్లం వల్ల. ఈ వాటర్ లీకేజీ అనేది చాలా పాత ఇళ్ళలు, ఒక 10 సంవత్సరాలు గడిచినటువంటి ఇళ్ళ పరిస్థితి ఈ విధంగా ఉన్నాయన్నమాట. ఇప్పుడు చూడండి, మనకి చూపించిన చేప ఆకారం ఈ పెచ్చు నుంచి ఊడిపడినదే. అర్థమైందా? ఎంతెంత పెద్ద పెచ్చులు ఊడిపోయాయంటే చాలా దారుణంగా ఊడిపోయింది. ఇది బెడ్రూమ్లోని బీరువా వెనుకలో ఉన్నటువంటి ఒక వాల్. చూద్దాం ఇంకా ఏమన్నా పెచ్చులు చేతికి వస్తాయా అనేసి. తీస్తూ ఉంటే ఎన్ని వస్తున్నాయో చూడండి. పెద్ద పెద్ద పెచ్చులు నా చేతి ఆకారం కన్నా 3 రెట్లు చాలా పెద్దవిగా ఉన్నాయి. ఇది హాల్లోని గోడ. పెచ్చులు ఊడిపోతా అంటే వాళ్ళు ఏం చేయాలో అర్థం కాక ఓనర్స్ పెద్ద పెద్ద షీట్లను తెచ్చి ఇక్కడ వాళ్ళు అతికించి పెట్టున్నారనమాట. చూడండి ఎంత ఈజీగా వచ్చేస్తూ ఉందో. ఈ విధంగా ఆకుతోట వీధి, పంట వీధి, అలాగే ఇలా ఈ విధంగా చెప్పుకునేటువంటి గాంధీ రోడ్డుకు సమీపంలో ఉన్నటువంటి చాలా వీధుల్లో ఇదే పరిస్థితి ఇళ్లలో ఉందన్నమాట. ఎందుకంటే ఇవి చాలా పాత ఇల్లులు, వాటిని రీమోడ్యులేషన్ చేసుకొని వాళ్ళు వాడుకుంటూ ఉన్నారు, ప్రతి ఇంటిని కొట్టివేసేయకుండా. సో ప్రతి ఇంట్లోనూ ఇదే ప్రాబ్లం ఉంది. ఈ ప్రాబ్లం మనము ఎంత ఈజీగా ఎంత బాగా మనం చేస్తున్నామో చూడండి. ఇప్పటిదాకా చెక్కిన పెచ్చులన్నిటిని క్లీన్ చేసేసుకుందాం. మొత్తం బొట్టే నిండిపోయింది. నిండిపోవడమే కదా, ఎంత పైకి వచ్చేసిందో చూడండి ఒకసారి. ఇప్పటిదాకా చెక్కిన ప్రతి వాల్ని మనం ఒకసారి చూద్దాం. ఇది హాల్లోని వాల్స్ అన్నమాట ఇవి. ఇక్కడ చూడండి ఎంత దారుణంగా పోయిందో ఇక్కడైతే. ఇది బెడ్రూము. ఇది తలుపు వెనకాల మాత్రం కొద్దిగా పోయింది. ఇంకొస్త ముందుకు వెళ్ళినామంటే అక్కడ కొద్దిగా పోయిందనమాట. బీరువా వెనక సైడ్ చూస్తే కనుక ఈ వాల్ పూర్తిగా చివరి దాకా పోయింది, బీరువా వెనక మొత్తం. నెక్స్ట్ కిచెన్లో ఫ్రిడ్జ్ వెనక కింద కొత్త పోయిందనమాట. సరే ఇంకా మనం వర్క్లోకి దిగేద్దామా. ఒక స్పాంజ్ తీసుకుని వాటర్తో మొత్తం ఎక్కడైతే చెక్కినామో మొత్తాన్ని మనం వాటర్ స్ప్రే చేయాల్సి ఉంటుంది. ఎందుకంటే దుమ్ము ఉంటే దానిపైన మనం ఏం అప్లై చేసినా కూడా అంటదనమాట. ఒక తట్టలో సిమెంటు, అదేవిధంగా ఇసుక తీసుకొని మిక్స్ చేయాలి. కొంచెం సిమెంట్ ఎక్కువ ఉండే విధంగానే మనం చూసుకుందాం. ఎందుకంటే మనం వాటర్ ప్రూఫింగ్ చేస్తాం కాబట్టి సిమెంట్ కొంచెం మనకి ఎక్కువ ఉంటేనే మనకి మంచిదన్నమాట. సిమెంటు ఇసుక మిశ్రమంలో లీకేజ్ ఆయిల్ డాక్టర్ ఫిక్సిట్ని మనం ఇందులో మిక్స్ చేసుకోవాల్సి ఉంటుంది. తగినంత కలుపుకొని మనం గోడకి అప్లై చేద్దాం. కలుపుకున్న ఈ వాటర్ ప్రూఫింగ్ మిశ్రమాన్ని మనం గోడకి ఎక్కువ మందంగా మాత్రం అప్లై చేయకూడదు. ఎందుకంటే మనకి ముందుకు వచ్చేసి ఉబ్బులుగా కనిపిస్తుంది. కాబట్టి పలచగా వేయడం మీకు చేతగానప్పుడు బ్రష్తో కూడా మనం అప్లై చేసుకోవచ్చు అన్నమాట. మొత్తం అప్లై చేసిన తర్వాత స్పాంజ్తో మనం లెవెల్ చేసుకోవాల్సి ఉంటుంది. వాటర్ ప్రూఫింగ్ చేసిన తర్వాత ఒకరోజు పూర్తిగా అన్ని వాల్స్ని ఆరబెట్టాలి. తర్వాత మనం మరుసటి రోజు పట్టి వాల్ కేర్ అనేది మనం అప్లై చేసుకోవచ్చు. ఫస్ట్ కోటింగ్ పట్టీని అప్లై చేద్దాం. సెకండ్ కోటింగ్ పట్టీ. గోడల్లో మిగిలిపోయిన క్రాకులను కూడా మనం సీల్ చేద్దాం. ఆరాక 120 శాండ్ పేపర్తో మనం మొత్తం రుద్దేద్దాం. రుద్దిన తర్వాత గోడల మీద ఉన్నటువంటి దుమ్ముని మనం పొరకట్టతో నీట్గా తోయాల్సి ఉంటుంది. ఎందుకంటే దుమ్ము పైన మనం రోలర్తో మనం పెయింట్ వేసినప్పుడు ఆ పౌడరు గుల్లగా అనేది మారిపోతుంది అనమాట. స్మూత్ పోయి గరుకు వస్తుంది. పెయింట్ వేసిన తర్వాత వాల్స్ అన్నీ మనకి బాగా కనపడాలి అంటే, మంచి అపియరెన్స్ రావాలంటే ఫస్ట్ మనం చేయాల్సిందంటే ప్యాచ్లన్నిటిని మొదటగా మనం పెయింట్ చేసుకోవాలి.
ఆ తర్వాత అనేది మొత్తం వాల్స్ ఒక్కసారిగా మనం పెయింట్ చేసుకోవాల్సి ఉంటుంది. మొదటగా మనం ఈ ప్యాచ్లు వేయడం వల్ల మనకి వాల్ మంచి అపియరెన్స్ వస్తుంది అనమాట, చూడడానికి చాలా బాగా కనపడుతుంది. మా ఇంటి ఓనర్స్ చాలా మంచి వాళ్ళు. మేము పనిచేసిన అన్ని రోజులు మార్నింగ్ కాఫీలు, ఆఫ్టర్నూన్ అయితే స్ప్రైట్లు, లేకపోతే ఇంకేదన్నా సంథింగ్ కూల్ డ్రింక్స్ అనేది తెచ్చి మనకి ఇచ్చేవాళ్ళు అనమాట. చాలా మంచి వాళ్ళు. కొన్నిసార్లు ఆఫ్టర్నూన్ భోజనం కూడా మాకు పెట్టిన సందర్భాలు ఉన్నాయి. ప్యాచ్లన్నీ వేసిన తర్వాత మొత్తం వాల్స్ పెయింటింగ్ అనేది మనం స్టార్ట్ చేసి కంప్లీట్ చేసేసాం. వర్క్ చాలా అందంగా వచ్చింది, చాలా బాగా చేసాం నీట్గా. అసలు ప్యాచ్లు తెలియకుండా మొత్తం ఒక్కసారిగా పట్టి పెట్టిన విధంగానే మొత్తం వాల్స్ మనం చేసాము. అది మనం ఒకసారి మనం ఆఫ్టర్ బిఫోర్ ఇమేజెస్లో మనం చూద్దాం. ఇది హాల్లోని వాల్ అన్నమాట, ఒకసారి చూడండి. ఇది బెడ్రూమ్లోని బీరువా వెనుకాటి వాల్. బెడ్రూమ్ తలుపు వెనకటి వాల్ ఇది. ఒకసారి మనం ఫైనల్ అవుట్పుట్ ఎలా ఉంది, వర్క్ మనకి ఫైనల్గా మనకి ఎంత అందంగా వచ్చిందో మొత్తం ఒకసారి చూద్దాం. ప్యాచ్ వేసినట్టు కూడా కనపడలేదు, చూసారా, అంత అందంగా వచ్చింది. మన వర్క్ గురించి ఓనర్ల యొక్క అభిప్రాయం కూడా ఒకసారి మనం తెలుసుకుందామా. పంట వీధి, ఆకుతోట వీధి. ఓకే, ఆకుతోట వీధిలో మనం వర్క్ చేసాము. వీళ్ళు ఓనర్లు. నమస్కారం నమస్కారం సార్. నమస్కారం. వర్క్ నాగులు అని నేను చేసి ఇచ్చిన, మీకు సంతోషమా, సాటిస్ఫాక్షనా? నాకు అదే చాలు. థ్యాంక్ యూ. ఇంకా సబ్స్క్రైబ్ చేయని వాళ్ళు ఎవరైనా ఉంటే రైట్ సైడ్ స్క్రీన్లో సబ్స్క్రైబ్ బటన్ కనబడుతుంది, దాన్ని ఒకసారి నొక్కి గంట కొట్టండి.